วัสดีค่ะพี่น้อง สู่ผู้สู่คน สำหรับคลิปนี้สาวเจยบ้านหัวนาพาเลาะ มาเปลี่ยนบรรยากาศเลยค่ะเด้อ อันนี้ตอนนี้กำลังเอากระทะใหญ่ไปส่งน้องแป้งกันนี่กะ ไปยืมเขามาต้มหัวหมู ตั้งแต่ออกหัวหมูขึ้นเฮือนใหม่นี่แหละ เอาใส่รถซาเล้งสิไปส่ง ปู๊นอยู่บ้านหนองพะยอม แล่นนำก้น เฮ็ดแห้งแล้วอะแซ่บ ไปไสก็ได้ยินเสียงรถแล่นนำก้นเลย บ้านน้องกันนิกา สวัสดีค่ะ มีใครอยู่บ้างไหมคะ นะ โอ้ เดี๋ยวตามออกไปอยู่สวนผัก มัน ใส่มัน ให้เอามิวสิก อาจารย์เอ อาจารย์เอ มิวสิก โอ้ย ว่าแล้ว โอ้ เขาหาอยู่ผู้เดียวนะ ไปโคกไรมึง อ่ะ เขาหาอยู่ผู้เดียวนะ จ๊ะเอ ยังวะ จ๊ะเอ ยังวะ ยังวะ หาอยู่ผู้เดียวนะ ฮะ บ่ทันพอ ฮะ ฮ้ายนะ เขาไปไสเบิด เขาไปเก็บผักนะ ลูกชายคนเล็กของกันนิกาชาแนล กับบ่าวสุวิทย์ เขาออกไปถ่ายอยู่เขาว่า ไป โอ้ จ้า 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 เดี๋ยวไปเบิ่งผักเขา อยู่นี่เด้อ อยู่นี่เด้อ ลูกชายเด้อ อยู่นี่เด้อ เออ เป็นตาซัง กำลังเป็นตาซัง นี่ทางไปสวนผัก สวนผักของกันนิกาชาแนล ปาด จังได๋จังตัดดอกแคลง ลุง โอ้ หน้าน้องกันนิกา อู้ ดอกแค เอาไปดาดน้ำมัน เก็บ เก็บ โอ้ย ลมพัดเย็นดี เย็นสบายตอนเช้าๆ บรรยากาศยามเช้า ปาด อลังการงานสร้าง โอ้ มาเนาะนี่ สวัสดีครับ สวัสดีค่ะ ห่วย ลักมา ลักมานำทางนี่แหละ ปาด บักพริกเขา ตัวนี้มัน เอานำเขาไปปลูกเด้พี่น้อง แต่ของสาวเจยบ่ทันนั่น เบิ่งติล่ะ นะ ตัวนี้คอกงัวเก่ามัน เบิ่ง เบิ่ง เบิ่งติล่ะ เบิ่ง ของเขาออกดอกออกหน่วย ขนาดแค่แก่นได้นี่ ขนาดแค่แก่นได้นี่ อู้ น้ำ เขาว่าใส่น้ำอีหยัง เห็นคอมเมนต์ ใส่ซัมเมอร์ ซัมเมอร์ ซัมเมอร์ น้ำสระ นี่น้ำจุเอ้ย น้ำเจาะ ติ น้ำเจาะนะ น้ำสระ ติ น้ำเจาะ น้ำ แม่น โอ้ น้ำเจาะ น้ำบาดาล เออ แม่น สุดยอดเนี่ย เบิ่งบักพริกเขา เห็นบ่ เขาปลูกได้ขายอีหลี เขาบำรุงตอนกลางคืนค่ะพี่น้อง เขาบำรุงตอนกลางคืนนี่ เออ เขามีมนต์ดี นี่ คันคนบ่ มือบ่เย็นนี่ เออ แต่อยากมาชมสวนผักเขานี่ เห็นแต่ในคลิปว่าผักกำลังงาม บักพริกกำลังออกดอกออกหน่วย ป๊าด สุดยอด สุดยอด สุด ดก เขามีมนต์ใส่นำ บักเขือเทศก็กำลังออกดอกไปเต็มๆเลย ขนาดฝุ่นบ่ค่อยได้ใส่ บ่มีเวลาไปหาแต่กบ พู้น เบิ่งติล่ะ ฝุ่นบ่ทันได้เอา หญ้าก็พอหญ้ามีแน่แหละ นิดๆหน่อยๆ โอ้ สุดยอด อ่ะ โอ้ย โอ้ อ้ายขี้โพนสวนเฮาก็มาอยู่ตัวนี่ บ่มาผู้ใดสิพามา ให้พาพี่ไปเบิ่งอันใด ไป เอา ชมตัวนี้ไปก่อน ตัวนี้เป็นรุ่นน้อย นะ รุ่นน้อย รุ่นน้อย เก็บไปให้ไปกินตัว โอ้ เนี่ย พริกรุ่นน้อย โอ้ นี่ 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 พริกรุ่นน้อย รุ่นที่หลังบ่นี่ ปลูกนำกะแท อุ้ย แนมขาม ขนาดปลูกนำกะแท ออกดอกแล้ว โอ้ สุดยอด ก็ยังว่าเขามีมนต์ดี นี่แหละมนต์นี่ 10 นิ้ว นะ แม่น สองมือ ที่แม่ให้มา ผลิตอันนู้น ผลิตอันนี้ งามคักเนาะ เออ อันนี้คือ กะหล่ำดอก กะหล่ำดอก กำลังสิเป็นดอกหรือว่าจังใด บ่ รุ่นสาม อันนี้รุ่นสอง รุ่นสาม สาม นี่ นะ อันนี้เพิ่ง เออ นี่แหละรุ่นสาม กำลังสิเตรียมห่อเตรียมใหญ่ นี่ก็กำลัง ขาวรุ่นสอง แซมมานำ บัดทีนี้พ่อรุ่นเดียวกัน แล่นไล่ย่าน แปลงผักเขา ย่านเหยียบบักพริกเขาหัก เอาไปเก็บก่อน อุ้ย ป๊าด นี่ของแท้ค่ะพี่น้อง สวัสดีค่ะ เห็นหนังหน้าสาวเจยแล้วบัดนี้ อัน นี่ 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 รุ่นแรก ของเขาบ่พุ่น กำลังสิเป็น มาเบิ่งไปแล้ว อันนี้ผักกาดขาว อันนี้กะหล่ำดอก โอ้ กะหล่ำปลี ป๊าด เฮ็ดจังไดนี่สู อุ้ย เบิ่งกำลัง อุ๊ย ปี อุ้ย น้องกำลังสิลง นี่ของธรรมชาตินี่ ป๊าด นี่หัว เบิ่ง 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 อุ้ย นี่ โอ้ มันสิมีหัวใดหัวบ่เด้อค่ะ เพราะว่าเฮาบ่ได้ฉีดยาแม่น เฮาปล่อย แม่น กะหล่ำปลี อุ้ย ใบอีพ่ออีแม่จังได๋ อันนี้จังคือเอาหุ่นเรียบร้อยแล้ว อุ้ย เบิ่ง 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 อลังการงานสร้าง อันนี้เอาหุ่นแล้ว สวยงามมาก ถ่ายดีๆ หันทางใหม่เบิ่ง หม่องหนึ่งมันบ่ได้มุม นั่งลงใหม่เบิ่ง นั่งลงใหม่นะ เออ สีหัวใหญ่ติล่ะ นี่นะ เออ โอบเอาเลย อ่ะ นั่น เดี๋ยวสิได้ไปกินหลายๆ อย่าง เทิงข้าวปุ้น เทิง โอ้ย นั่งคุมมัน สารพัดเมนู หมูกระทอกระทะ สุกอกสุกี้ ว่าซั่นเถาะนี่ แต่ว่ายังบ่ทันตัด บ่ทันได้แม่นบ่น้องแป้ง บ่เหลียว บ่ทันได้ห่อแฮงอยู่ อันนั้นนะ อันนั้นคืออะไร นี่ อันนี้กะหล่ำดอกสิได้ตัดแล้วนี่ สั่งได้เลย มาอุดหนุนได้เลย อุ้ย มาถึง กะหล่ำดอก มาถึงที่นี่ได้ราคาถูก นี่แม่ อัน อีหยังเกาะจักหัว ดอกเต็ม 20 บาท บ้านเฮา เต็ม ขายบ่แพง เปี้ยเลย นี่งามๆ เลย อู้ เอาไปแกงส้มพี่น้อง แม่น แกงส้ม นึ่งใส่ปลา นึ่งใส่ปลา โอ้ สุดยอดกะหล่ำ แซ่บเบิด นี่ เฮ็ดเป็นว่ะ นี่ สุดยอด อันนี้ผักกาดขาวห่อเขา เขาก็เห็นเขาตัดขายในคลิป พี่ เบิ่งอะ อุ้ย ดอกเต็มหนาดี เก็บสดๆ เป็นตาหวานแต่หักเอาไหมเฮ้ย เนาะ จ่อมาเลย เอ้า แกงส้มไหม กำลังเพาะพันธุ์อิหยังเป็นแซวๆ อยู่ บ่ฮู้เฮ็ดเนาะ เมนูแกงส้มเฮาบ่ทันได้มีอยู่ มีที่มีทางปลูกก็ดีเนาะค่ะ พี่น้องก็ เออ ดี ไปเบิ่ง หัว ถือว่าดี นี่ แต่ว่านี่มาเบิ่งนี่ นี่ เว้ย นี่มันว่ายแล้ว นี่ธรรมชาติมาก ผักกาดขาวห่อ ตัดให้พี่แน่ ว่าซั่นพี่โลกเอาเลย นี่ธรรมชาตินี่พี่น้อง บ่ได้ เบิ่งนี่หนอน บ่ได้พ่นยา บ่ได้ สิเอาไปแจ่วป่นกบนี่ นี่ ผักเฮาก็มีอยู่ นี่ พอ ปลอดสาร น้อยๆ ของแท้ ของเขาเจอกับผักกาดขาว โอ้ โอ้ สุดยอด สุดยอด อันนี้เขากำลังต้อนหมาอยู่ ย่านหมา เบิ่งกระเทียม หอมแดง บักเขือ อู้ บักเขือนี่ เก็บไปใส่อันนี้เนาะ บักเขือ เดี๋ยวมาเบิ่งทางนี้ก่อน นี่หอมแดงเบิ่งยัง เบิ่งแล้วนี่ เออ นี่ บักเขือ สาดกล้องไปนำกันเลย บักเขือขาว ไปใส่ลาบเฒ่าเนาะ ไปหาลาบเฒ่า ไปหาเฒ่ามาลาบ โอ้ เป็ดเขาก็มี พูน กลับไปลาบ เป็ดไข่เขาบ่ได้ยินเสียงติ กาบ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 อยู่ ก็มันฮ้องลาบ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 เนาะ เบิ่งบักเขือ โอ้ สุดยอด พูน อันพูนกะกะหล่ำดอกบ่ กะหล่ำดอกรุ่นสอง โอ้ เนาะ โอ้ สะพอ อันนี้ขนาด บักลิ้นฟ้าก็มี พูน บักเพกาก็มีนะคะ อุ้ย ไปเบิ่งกันน่ะ นั่นละ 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 เบิดแล้ว เอามาไปกินเนาะ จับไว้ จับไว้ มันสิได้หนียองผักเพิ่น นี่ที่กู้แล้ว ไหน หอมแดงนะ แม่น มาเบิ่ง ใส่ นี่มันแก่แล้ว เห็นบ่ นี่มัน สิได้กินก่อนหมู่ กู้แล้ว อุ้ย มือซาวเจอคือแก่กว่าหัวหอม นี่ๆๆ หัวใหญ่ๆ คุณไปเล่นน้ำพวกอาคา เออ ก็สิได้กินน้ำคือเก่าแหละ แม่น กู้แล้ว ก็ได้กินน้ำ ได้เวลา ปีที่แล้วก็ได้ กู้แล้วก็สิลงอันใหม่ นะ โอ้ นี่ก็สิรื้อนานแล้วก็สิลงแนวใหม่ อันนั้นหน้าตาคือว่านี่ได้แก่ นะ เออ เอ้ย ลงงามๆ ไห โอ้ อุ้มไว้ ว่ามันสิหยอกกัน ว่าซั่นมันสิยองผัก ผักถึงมุนเลยเด้ เบิ่ง เอาคนละโต้ อ่ะ แซ่บ อ่ะ จุ๊บจุ๊บมือ เอาหุ่นน่ะ เออ ตาหางขนาดอยู่ ตัวนี้ก็อ้วนนะผม เออ มันอ้วนเนาะ อ้วนคือเจ้าของเลย โอ้ บรรยากาศเช้าๆ ก็ดีๆ ลมเย็นวอยๆ นี่ ป้าก็บ่ขึ้นมาดอก มันหนาว นะ กบเขาก็เลี้ยง นี่ กบสิหามาก็ต่างหาก อันนี้กบเลี้ยงก็ต่างหาก เขาก็สิบริโภคกบเขียดที่ไปหามา อันนี้ก็ไว้ถ้าเลี้ยงไว้ถ้าจำหน่ายแหน่ ไว้ถ้ากินเจ้าของแหน่ ยามมันบ่มี นี่เวลาสิคิดเมนูบ่ออกก็อยู่นี่แหละ เฮ็ดน้ำยาข้าวปอกข้าวปุ้น นี่เลี้ยงกบ ปลาก็มีอยู่นำสระ เออ มีที่มีทางก็ดีจังซี่ล่ะค่ะพี่น้อง บ่เห็น ปาด บักแข้งก็หน่วยดก บ่พากันกินแหน่บ่นี่ เอาไปขั่วป่นแหน่ เป็นหยังนี่ นี่ นี่ บ่าวเจ้ยก็มักๆ แล้วสิเก็บไปกิน เก็บไปแจ่ว นี่ มะเขือพวงลูกดกๆ เลย โอ้ย สะอื่นสะอ่อนแหม มักแฮงมะเขือพวง แจ่วสดๆ กับป่นกบ ป่นเขียด ป่นปลา มา อุดหนุนว่าแม่นหยังดอก อุดหนุน ไปซิมก่อนกะหล่ำดอก ยังกะซิมก่อนหมู่ได้เพิ่น เออ แหกหมานให้เขาเนี่ย ธรรมดาแหละเนาะ อยู่นี่ แปลงนี่สิตัดมื้ออื่นเด้อนี่พี่น้อง สิเก็บขายมื้ออื่น จริงๆ นี่ดอกเดียวก็เหลือเฟือแล้วนี่ ได้เบิดเด้อนี่ ใบเป็ด นะ อ๋อ เอาใบเป็ด เออ ดีอยู่ ใบเป็ด เอามา มีจะถือ แกะออก แกะออกเบิ่งกันนะ เอาแกะเบิ่ง ปีนี้ ใบก็เอาไปให้เป็ด โอ้ย ใบกะเซาะก็สิคือคะน้านั่นแหละเนาะ ทำให้ดู นี่ขาเนาะ อุ้ย อุ้ย อาแซมมา มากะซ่างมัน มันอยู่นั่นล่ะ เอาไปตัดจังซี้ อ๋อ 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 เอาให้ข้างดอกมันซ้ำไง อ๋อ แม่น กะหล่ำดอกมันซ้ำง่าย เออ อ๋อ แต่ว่าเฮาไปขายสดจังซี้ค่ะ บ่ซ้ำดอก โอ้ย อุ้ย ยาวอก เสียดาย เสียดาย เอา นี่ เอา ผักอย่างละนิดอย่างละหน่อย แม่นครับ ตามจริงดอกนี่นี่เอาไปแกงได้หม้อหนึ่ง แม่น กะหล่ำปี แกงส้มได้หม้อหนึ่งอีหลีครับนี่ กะหล่ำปีเป็นผักที่อิ่มง่าย กะหล่ำดอก เออ กะหล่ำดอกแหม เป็นผักที่อิ่มง่าย คันหนึ่งกินกับปลาก็สิ ส่วนมากก็สิกินปลากับผักแค่นั้นแหละ กินข้าวน้อยหนึ่ง เป็นผักที่อิ่มง่าย แกงส้มจังซี้ แกงส้มว่ะ คันน้ำมัน เฮาบ่ทันได้มีแกงส้มเลย แกงส้มนะ สาวจ้อยก็เฮ็ดบ่ค่อยเป็น แต่ว่าก็เฮ็ดเป็นอยู่ ผมก็เฮ็ดบ่เป็นอีหลี เฮ็ดเป็น เฮ็ดแกงส้มจังซี้บ่เป็น เฮ็ดเป็นอยู่ เอ้ย อันจักดอกนี่ สิให้อีกดอกหนึ่งเนี่ย มา ขอบคุณหลายๆ ปังๆ นะจ๊ะ อ๋อ มา แกกินข้างในเขาว่าเป็นหยาดนอนกินเอาเด้อเขาว่า อันบ่พอดอกเฮ้ย อันแนวใส่เทิดน่ะ เหลืออันนี้ไงล่ะ บอกว่าให้เอาถุงปุ๋ยมานะตอนนี้ ถุงปุ๋ยเด้ออีพ่อ ให้เขาได้ขายเนี่ย มันก็สิเป็นหยัง บ่ มันยังหนักอยู่ เขาแกะ โอ้ย พี่เชิดจะเห็นบ่ น้องกนิกาเขาก็ปลูกผักงามคือกัน แต่พี่เชิดบ่ได้ปลูกกะหล่ำ กะหล่ำตอนปี กะหล่ำดอก ตอนนี้ศิษย์พี่เรากำลังขายข้าวโพด หนักเห็นบ่นี่ ข้าวโพดหวาน เบิ่งมันหนัก แน่น อุ้ย แจ่วผัก ธรรมชาติ ต้มจืดนั่นแหล้ว โอ้ย แจ่ว มีแต่แจ่ว แจ่ว แกงใส่แกงส้มมันก็ได้ แจ่วลาบเป็ด ได้คือกัน แจ่วลาบ แจ่วลาบเป็ด อยากกิน ลาบเป็ดอยู่ไสเหรอ ปลาเผาเนาะ โอ้ย เห็นแล้วก็หิวข้าวเลยบัดนี้ เออ ไป เบิ่งอีกรอบ อันนี้รุ่นสองแม่นบ่ จ้ะ กะหล่ำปี แต่ยังบ่ทันได้เอารุ่นเด้อ เอารุ่นเดี๋ยวก็รุ่นสี่ คันแม่น โอ้ย ตอนนั้นนี่เก็บผักโหมไปต้มแจ่วเนาะ กินได้เบิดแหละ นี่ เออ นี่กะหล่ำดอก โอ้ ยอมรับ อันนี้ก็ โอ้ กะหล่ำปีคือกันติ อ๋อ กะหล่ำดอก ยอมรับ เออ เบิ่งใบใหญ่ใบงาม ฝีมือสุดยอดเลย มีทุกอย่าง โอ้ย เพกาทำไมไม่เอาไปแจ่วมั่งอ่ะ นี่ แล้วก็หมากนาวก็มี โอ้ หมากนาวนี่ ปกตินี่ ปีนี้หมากนาวสลัดหน่วยเด้ แต่ของ เอาสตางค์มาจังใดอะ อ้าว มาแล้ว เอ้า มาได้จังใด สตางค์คนรักเกษตร ลูกตั้ง โอ้ กับคุณพ่อ เอ้า บ่ได้นัดหมายเด้นี่ค่ะพี่น้อง บ่ได้นัดหมาย เอ้า เออ คือมาถืกเนาะ เออ เซอร์ไพรส์ โอ้ ลูกสตังค์คนรักเกษตร เอาแตงโมมาฝากเมื่อวานนี่ โอ้ บ่ได้นัดหมายกันได้นี่ค่ะพี่น้อง แบบเซอร์ไพรส์แฮง แม่เจยน่ะอยู่เฮือนเด้อ นะ คือฮู้ว่าอยู่ เออ คือฮู้ ของไอ้นี่ ของพี่แป้งเนี่ย เรื่อยๆ จ้ะ เออ บ่ได้นัดหมายเลยพี่น้อง บ่ บ่ได้บอก เอาแตงโมมาฝาก โอ้ สุดยอด ลูกตังกับคุณพ่อก็เดินชมผักสวนผักของกนิกาชาแนล ชื่นชอบยังคะ สวัสดีจ้า เดี๋ยวแม่ไปหากบใหม่ บ่ท้อดอก ไปหน้าลูกตังตั้งสองสามเทื่อบ่ได้ แต่ว่ามีหอยจุ๊บหลายๆ พี่แป้งกนิกาก็เก็บผักฝากบัดนี้ เพราะว่าลูกตังเอาแตงโมมาฝาก แตงโมสายน้ำผึ้ง สิเบิดแล้ว สิเบิดแล้ว รุ่นสุดท้าย เพิ่นก็เลยฟ้าวชิงเอามาฝากก่อน เดี๋ยวเบิดแล้วบ่มีฝากพุ้นนะ ก็เพิ่นเคยเว้าไว้เนาะ พ่อของลูกสตังค์ อบอุ่น อุ่นกันเองค่ะ บ้านๆ เฮา มีหยังก็แบ่งปันกัน ปรึกษาปัญหาเกี่ยวกับยูทูบนำ แป้งกานิก้านำ เกิดหลังแต่ฮู้ดีเด้นี่ เขาคล่องแหน่อยู่ดอก หัวเขาไว ไปล้าง จ้ะ ได้แล้ว บ่มีสารเคมีเลยพี่น้องค่ะ เบิ่งค่ะ อู้ย พี่น้องหัวงาม นี่อุดหนุนลูกนำ เดี๋ยว ไปเอากบ เดี๋ยวจั่งไปเอากบไปเอาเขียดอยู่เฮือนมานี่ จ้า ตัวนี้เอาอันนี้เลยเนี่ย เอาไปขายอันนี้เลย พาลูกตั้งขี่รถซาเล้งเที่ยว เดี๋ยวไปเอาเขียดอยู่เฮือนสาวเจย แหม ทีหลังคนบักแตงโมมาฝาก เออ นางหลายเลย ฝากจากแม่เจย เขียดค่ะ เขียด เขียดครับ โอ้ ไปหมกเด้อ จ้า มีกบนำ อุ้ย เห็นแต่ตัวงามๆ นี่ ธรรมชาติ สดๆ ครับ ธรรมชาติ สด ๆ ขอบคุณแม่เจยยัง ขอบคุณค่ะ จ้า ขอบคุณเช่นกันครับ แต่มิตรภาพดีๆ ค่ะพี่น้อง แม่น มานี่ มาแถวนี้พุ่นล่ะ ออกไปเล่นบ้านสวน เออ แม่น เทื่อหลังสิไปเล่นบ้านสวน ครับ ออกไปเล่นบ้านสวนพุ่น จบคลิปไปเพียงเท่านี้เด้อค่ะเด้อ จ้า คลิปนี้ก็ต้องขอตัวจบไว้เพียงเท่านี้เด้อค่ะ กะอย่าลืมกดไลค์ กดแชร์ กดติดตามให้น้องตั้งนำเด้อค่ะ กะสวัสดีค่ะ สวัสดีค่ะ บ๊ายบาย ของสาวเจยก็จบไปเพียงเท่านี้เลยค่ะ พาชมสวนของน้องแป้งกานิกาแชนแนลเนาะค่ะเนาะ แล้วก็บังเอิญลูกตั้งมาพอดีเลย เซอร์ไพรส์ แม่นเซอร์ไพรส์เนาะค่ะเนาะ พบกันใหม่คลิปหน้า สวัสดีค่ะ สวัสดีครับ